ލައްބައޭ ނަންގަންނަވާ މިގޮއްޔެ އެތެރޭ ވަދެއްޖެ. ދެން އަލިހާޖީ ދޮށިމޭނާ ތަކުރުފާނު ދުރުވެ ގަނޑުވަރަށް ވަންނަވަން ދުރުވެ ބޭރު ބޮޑު އަށި ގާގަނޑަށް އަރުއްވަނީ. ހަސަން ކިލެގެފާނު ގަނޑުވަރުން ބޭރަށް ވަޑައިގެން އެތެރެއިން ގާގަނޑަށް އަރުއްވަނީ. އެވަގުތު ކުއްލިއަކަށް އަލިހާޖީ ދޮށިމޭނާ ތަކުރުފާނު ކުޑަކޮށް އެފަރާތަށް ޖެހިލާ އަދަބުވެފަ އަލިހާޖީ ގާތުގަ އެއްކަލަ ގޮއްޔެ ނަންގަތް ވާހަކަތައް ހަސަން ކިލެގެފާނު އަރިހުގަ ދަންނަވަން ފަށައިގަތެ. މި ވާހަކަ ދެންނެވީމާ ހަސަން ކިލެގެފާނު ވިދާޅުވީ އަލިހާޖީއޭ، އަލިހާޖީ ތިޔައީ ރޯދަ މީހާ، އިރުއޮއްސެނީ، އަވަހަށް ރޯދަ ވިއްލަން ގޭދޮރަށް ދާށޭ. ތިމަން ކަނބާފާނު ގަނޑުވަރަށް ގޮސް ކޮއްކޮ ފާގަނޑު ދެކެފަ ލަހެއްނުވެ އެބަ އަންނަމޭ. އެހެން ވިދާޅުވެފަ ހަސަން ކިލެގެފާނު ވަޑައިގަތީ ކަނބާފާނު ގަނޑުވަރަށް. ވަޑައިގެންނެވި އަލިހާޖީވެސް ގޭދޮރަށް ދުރުކަން އަނބުރާލެއްވީ. ދެން ހަސަން ކިލެގެފާނު ވަޑައިގަންނަވާ ކަނބާފާނު ގަނޑުވަރަށް ވެދެވަޑައިގެންނެވީމާ، ކަލާފާނު ދުރުވެވަޑައިގެން ބޭބޭފުޅާ ވިދާޅުވެ އަތްޕުޅުގައި ހިއްޕަވައިގެން ކުޅެވަޑައިގަންނަވާށޭ ފެއްޓެވި. ކުދިންގެ ކުޅިވަރަކީ މާ ގަދަ އެއްޗެއް ކަމުން އަލިހާޖީ ދެންނެވި ވާހަކަ ހަނދުމަފުޅު ނެތި ކުޅިވަރުގެ ތެރޭގައި އިންނެވިއޭ. ދެން އެދުވަހު އިރުއޮއްސުނީމާ އާމިނާ ރަނި ކިލެގެފާނު ކަލާފާނަށް ދެންނެވިއޭ ފާންޕުޅު ދަންނަވަން ވަޑައިގަންނަވަން ވީނުންތޯއޭ. އެހެން ދަންނަވާ ދެމާތްކަނބަލުން އަވަހާރަ ގަނޑުވަރަށް ވެދެވަޑައިގެންނެވި. ދެން ހަސަން ކިލެގެފާނު އަލިހާޖީ ދެންނެވި ވާހަކަ ހަނދުމަފުޅުވެގެން ކަނބާފާނު ގަނޑުވަރުން ނިކުމެވަޑައިގަންނަވާ ދެފާންޕުޅަށް ބާރުލައްވާ ދުވެވަޑައިގެން ގަނޑުވަރަށް ވެދެވަޑައިގެން ބެއްލެވިއިރު އުތީމު ބަންޑާރައިން ގަނޑުވަރުގަ ވަޑައިގެނެއް ނުވޭ. ދެން ހަސަން ކިލެގެފާނު ހިތްކުޑަ ކުރައްވާ ދެފާންޕުޅަށް ބާރުލައްވާ ނިކުމެވަޑައިގަތްއިރު ނަމާދަށް ގޮވާ އަވަދިނުވާތީ ނާބަޖަހަން ހުރި ކަލޭ ގުޅަކުޅޭ ފަސްގަނޑުގަ ހުއްޓޭ. ހަސަން ކިލެގެފާނު ވިދާޅުވިއޭ ކަލޭގެ މިރޭ އިހަށް ނާބަ ނުޖަހާތި އިނގޭ. މި ކަލޭގެ އާދައޭ ދަންނަވާ އެއްފަރާތަކަށް އަރައްޖެ. އޭރު އުތީމު ބަންޑާރަ ނަމާދުފުޅަށް ވަޑައިގަންނަވަނީ ގަސްދޮރު މިސްކިތަށޭ. ހަސަން ކިލެގެފާނު ދުވެވަޑައިގެން މިހާރު ދެދޮރާ ދޭތެރޭ އޮންނަ ތަނަށް ނިކުމެވަޑައިގަންނަވާ ބެއްލެވިއިރުގަ އެތާނގަ ކުޑަކުދިންތަކެއް ތިއްބާ ދެކެވަޑައި އެކުދިން ކުރެ އެއްސެވި އެކުދިންނޭވެ. ބޭބޭފުޅު ނަމާދުފުޅަށް ވަޑައިގަންނަވަނިކޮށް ދުށީމު ހެއްޔޭ؟ އެކުދިން ދެންނެވީ މިސްކިތަކަށް އަރާވަޑައި ނުގަންނަވައޭ، ތިޔަ ފެންނަ މަގުންނޭ ވަޑައިގެންނެވީ. ހަސަން ކިލެގެފާނު ދެފާންޕުޅަށް ބާރުލައްވާ ދުވެވަޑައިގެން ބެއްލިއިރު ފެންނާކަށް ނެތެ. ދެން ވަޑައިގެންނެވި ގޮތަށް ވަޑައިގެން މީދޫ ކިލޭ ގެޔަށް ވެދެވަޑައިގަންނަވާ ބޭރު ފޮތިގަނޑު ނަންގަވާ ބެއްލިއިރު އުތީމު ބަންޑާރައިންނަށް ފެންފޮދު އަރުވަނީ. ފެންފޮދު އަރުވަނިކޮށް ދެކެވަޑައިގަންނަވާ ގެޔަށް ވެދެވަޑައިގަންނަވާ މޭޒުކޮޅުމަތީގައި ސުފުރާކޮޅު ދެކޮނޑުގައި ހިއްޕަވާ ވިދާޅުވީ ބޭބޭފުޅާއޭ، ދިވެހިރާއްޖޭ ރަސްކަން ކުރެއްވިއެއްކަމަކު ގޭގެޔަށް ވަޑައިގެން ގޭގެއިން ފަރީއް ނުކުޅުއްވިޔަކާ ބަނޑުފުޅެއް ބޮޑެއް ނުވޭތަތޭ. ވިދާޅުވެފަ ސުފުރާގެ ދެކޮނޑުގައި ހިއްޕަވާ ދަންމަވައިގަންނަވާ ތަށިތަކާއެކު މެދުގެއިން އަޅުއްވާލެއްވި. އެވަގުތު ބޮޑުއަށި ތަންދޮރުން ނުކުތް ބުޅަލެއް މެދުގެ ތެރޭގަ ހުރި ތަކެތި ކާން އަނގަޖެހި ވިންދަކާއި ޖެހިނުލާ މަރުވެއްޖެ. ދެން މީދޫ ކިލެގެ ކަނޑި ބޮޑުދޮށަށް ލާގެން ކުޑައަށީގެ ހުރަސްކުނާ މަތީގަ އޮއްވާ ކޮނޑަށް އަތްޕުޅު އެއްލަވާ މީދޫ ކަލޭގެ ގުޅަކޮށް ބާވާފަ ބަނޑުދޮރަށް އޮތް ކަނޑި ދަންމަވައިގަންނަވާ ކަންފަތް މައްޗަށް އުފުލާލެއްވި ތަނެއް އުތީމު ބަންޑާރައިން ދެކެވަޑައިގެންނެވި. ދެކެވަޑައިގަންނަވާ ފުންމައިގެން ތެދުވެވަޑައިގަންނަވާ މީދޫ ކިލެގެ ގަޔަށް ޖެއްސެވިޔަކަ ނުދެއްވި. ކަނޑީގެ ފާލިކީގަ ހިއްޕަވާ ވިދާޅުވި ބަލަ ކޮއްކޯފުޅާ ގޯސް ނަހައްދަވާށޭ. މި އެއްކަލަ ގޮއްޔެ މި ކުޅިވަރު ދެކޭ މެދުދޮރު މަތީގަ ހުއްޓޭ. އަބޫ ގާސިމް ތަކުރު ލޮންސި ޖަހަން އަމާޒަށް ބަލަބަލާ އޮއްވާ ދެކުނު ދޮރުން ވަދެގެން އައި މީހަކު އަބޫ ގާސިމް ތަކުރު އަތުގައި ލޮންސި އަތުލާފައި ތަކުރާ މެދުބިތާ އެކީގައި ލޮންސިން ޖެއްސި. ޖަހާފަ ދެކުނު ފަރާތަށް ނިކުމެ ގިފިލީ ފުޅަށްމަތިން އަރިއަށް ފުންމައިގެން ގޮސް ގިފިލީ ފެންވަޅު ގާމައްޗަށް ޖެހުނެ. ދެން އެ ގޮއްޔެ ދޮރުމަތީ ހުރެ ކަކަކަޅާ ހީގެންފަ ބުނެއްޕެ އުހޫ ތަކުރާ ލޮންސިން ޖަހާނެ ތިޔަހެންނޭ. މިހެން ކިޔާ ދެކުނު ދޮރުން ބޭރަށް ނިކުމެ ގިފިލި ފުޅަލި ހިއްލާ ބެލިއިރު އަލިހާޖީ ގާމަތިން ފައިބަނީ. މި ގޮއްޔެ އުނގުން ތިންގަނޑު ބިލެއް ނަގާ އަނގަފުރާ އަން ކިޔާވާ ތިންގަނޑު ބިލެއް ފޯރުވާލެއްވި. އޭގެ ދެބެން މީދޫ ކިލޭގެއިން ނިކުންނައިރު ނާބަ ޖަހަން ހުރި ކަލޭގެ ނާބަ ނުޖަހަން ވިދާޅުވީމަ ނާބަ ޖަހަން ނުކެރިގެން ގުޅަކުޅޭ ފަސްގަނޑުގަ ހުރިއޭ. މީގެ ދެބޭފުޅުން ވަޑައިގެންފަ ހަސަން ކިލެގެފާނު ބޭރަށް ނިކުންނަވާފަ ވިދާޅުވި ދެން ނާބަ ޖަހާށޭ. އޭގެ ފަހުގައި ނާބަ ޖެހީ. މީ ހަސަން ކިލެގެފާނު ހެއްދެވި އާދައެކޭ. ދެން ހަސަން ކިލެގެފާނު ގަނޑުވަރަށް ވެދެވަޑައިގަންނަވާ އޭގެ ދެބެން ރަސްކަމާ ކަންތައް ދެވި މީހުން ތެރެއިން ބަނޑޭރި ބޭކަލުން ގެންނަވާ ހަސަން ކިލެގެފާނު ވިދާޅުވިއޭ، ތިޔަ ބޭކަލުން ނުކުންނަވާ މީދޫ ކަލޭގެ ގަސްދޮރަށް ނެރި ބޮޑު އަދަބުން އަދަބު ދީފަ އޭނާ މީދޫއަށް ފޮނުވާލާފަ އަންނާން ދާށޭ. މިހެން ވިދާޅުވި އަޑު އައްސަވާ އުތީމު ބަންޑާރައިން ވިދާޅު ބަސްފުޅެއް އިއްވެވިއޭ، ތިޔަ ބޭކަލުން ދުރުވެ މީދޫ ކަލޭގެ ގަސްދޮރަށް ނެރެފަ އަދަބެއް ނުދެއްވާ މީދޫއަށް ފޮނުވާލާށޭ. އާދޭހޭ ދަންނަވާ ހަމަ އެރޭމެ ބަނޑޭރި ބޭކަލުން މީދޫ ކިލެގެ ގަސްދޮރަށް ނެރެފަ އޮޑިއެއްލިއޭ. ދެން މީދޫ ކިލެގެ މީދޫއަށް ހިނގައްޖެ. ދެން އަހާރޭ އެއްބަފާ ދައިތާ ކަމަނާ މީދޫއަށް ވަޑައިގަންނަވަން ދެންނެވީމާ ދެބޭންގެ ރަސްކަމުގަ ދައިތާ ކަމަނާ މީދޫއަށް ފޮނުއްވެވި. ފޮނުއްވަވާ ހިތްކޮޅުމަތީގަ ޖެހިވަޑައިގެންނެވި ދެބޭންގެ ރަސްކަމުގަ އެއްބަފާ ދައިތާ ކަމަނާ އިންނެވި ތަނެއްގަ ފަރީއްކުޅުވޭނެ ގޮތެއް ހައްދަވާ ދެއްވަން ވާނެ. މިހެން ހިތްކޮޅުމަތީގަ ޖެހިވަޑައިގަންނަވާ ދެކަނބަލުން ފަރީއްކުޅު ނިލަންދެ އަތޮޅު އުތުރުބުރީ ވާރުފަށް ފޮނުއްވި. އޭގެ ދެބޭފުޅުންގެ ރަސްކަމުގަ ތިއްބަވާއިރުގަ ހިތްކޮޅުމަތީގަ ޖެހިވަޑައިގެންނެވި އަދިވެސް ދެބޭންގެ ރަސްކަމުގަ މިސްކިތެއް ބަހައްޓަވާނަމޭ. ހިތްކޮޅުމަތީ ޖެހިވަޑައިގަންނަވާ ވިލިނގިލީގަ މިސްކިތެއް ބެހެއްޓެވި. ދެން އަހާރޭ އުތީމު ބަންޑާރައިން ރަސްކަމަށް އިސްވެވަޑައިގެންފަ ހެއްދެވި އާދައެއް ކޮންމެ ދުވަހަކު ހަތްފިޔަވަޅަށް އިރުއެރީމަ ކޮއްޔެއްލަން. އެ ކޮލީގަ ކިޔާނޭ މިއަދު ހުކުރަށް ދާނެ މީހަކު ވިއްޔާ މެންދުރަށް ގޮވާއިރަށް ފެންވަރައިގެން ގުޅަކުޅޭ ފަސްގަނޑަށް ޖަމާވާށޭ. ދެން އެމީސްމީހުން އައިސް ގުޅަކުޅޭ ފަސްގަނޑަށް ޖަމާވީމަ އޭގެ ދެބޭފުޅުން ނިކުމެވަޑައިގަންނަވާ އެމީހުން ގޮވައިގެން ހުކުރަށް ވަޑައިގަންނަވާ ހުކުރުން ފައިބަވަޑައިގެން ގަނޑުވަރު ތެރޭ ވެދެވަޑައިގެންނެވީމަ އެމީހެއް ގެޔަކަށް އެމީހަކު ދާނެ. ދެން އަހާރޭ އެއްކަލަ މީދޫ ކިލެގެ މީނާއަކީ މާ ނަކަތްތެރިކަމާ ބޮޑު މީހެކޭ. މީނާ ހަތަރު އަހަރު ކޮޅުން ބަލައިގެން ގުރަހަލި އެއްކުރަން ފަށައިފި. ހަތަރު އަހަރު ކޮޅުން ބަލައިގެން ގުރާބެ ބަންނަން ފަށައިފި. މި ގުރާބު ދަރުވާ ކޮއްތު ހަކުރަށް ދަތިވީމާ ހަކުރު ގަންނަން ތިލަދުންމައްޗަށް އޮޑިއެއް ތައްޔާރުކޮށްފަ ފޮނުވި. މިބައިމީހުން ރަށްރަށަށް ލަފާ ވިޔަފާރި ކުރަމުން ދަތުރުކޮށް ދުއްވަމުން އައިސް ނޮޅިވަރަން ފަރަށް ލެފި. ނޮޅިވަރަންފަރަށް ލަފާ ނޮޅިވަރަންފަރު އެދުރު ކަލޭފާނު މިތަނުން ކުއްޖަކާ ބައްދަލުވެގެން އެދުރު ކަލޭފާނު ބުނުއްވިއޭ ތިޔައީ ކޮން ރަށު ކުދިންނެއްހޭ؟ ކޮން ވިޔަފާރިއަކަށް ދުއްވާ ބައެއްހޭ؟ މިކުދިން އަންގަތޭ މީދޫ ކިލޭ ގުރާބެ ބަންނައިރުގަ އެތާނގަ ކޮއްތު ހަކުރު މަދުވެގެން ހަކުރު ގަންނަން ދާ ބައެކޭ. އާނދޮގޭ ކިޔުއްވާ އެ އޮޑިން މުސްކުޅިޔަކު ގެންނަވާ އެދުރު ކަލޭފާނު ގަނޑުވަރަށް ދުރުވާ އެކަލޭގެ ބަނޑުފުޅާ ކާންދެއްވާ އެކަލޭގެ ކުރެން އެއްސެވި ކަލޭގެޔާއޭ. މީދޫ ކިލޭ ގުރާ ބަންނާން ފެއްޓީ ކޮންދުވަހު ކޮން އިރެއްގާހޭ؟ މިކަލޭގެ ނަންގަތޭ މިވެނި މަހު މިވެނި ދުވަހު މިވެނި އިރުގައޭ. ދެން އެދުރު ކަލޭފާނު މިކަލޭގެ ފޮނުވާލާ ބޮޑު ފޮތެއް ނިންމާލާ ފިލާގަނޑު ޖަހާ ބެއްލިއިރުގާ މީދޫ ކިލޭގެ ހަތަރު އަހަރު ކޮޅުން ހަތަރު އަހަރު ކޮޅުން ގުރާހަލެއް ކޮށްގެން ގުރާ ބަންނާން ބެހެއްޓީ މިވެނި ދުވަހު މިވެނި އިރުގާކަން އެދުރު ކަލޭފާނަށް އެނގިލެއްވި. ދެން އެދުރު ކަލޭފާނު ފޮތް ބާވާފަ ބޭރަށް ނުކުންނަވާ ކުދިން ގާތުގަ އައްސަވައިފި ތިޔަ ކުދިން މާލެ ދާކަށް ނުވޭހޭ؟ މާލެ ދަމާ ހިނގާރޭ. އެއްކުއްޖަކު ބުނެފި އަޅުގަނޑަކަށް ދެވޭކަށް ނެތޭ، އަޅުގަނޑުގެ އަމާ ބަލީއޭ. އަނެއް ކުއްޖަކު ބުނާނެ އަޅުގަނޑުގެ ބަފާ ބަލިކަމުން ދެވޭކަށް ނެތޭ. އަނެއް ކުއްޖަކު ބުނާނެ އަޅުގަނޑުގެ ކޮއްކޮ ބަލިކަމުން ދެވޭކަށް ނެތޭ. އެދުރު ކަލޭފާނު މިގޮތަށް އައްސަވާ ހަމަ ދާނެ އެއްކުއްޖަކު ނުވިޔޭ. އެދުރު ކަލޭފާނު ދުރުވެ މުދިން ކަލޭގެޔާ ޚަތީބު ކަލޭގެޔާ ވާހަކަ ދެއްކީމާ މުދިމުން ޚަތީބުން ރަށްމެދަށް ނިކުމެ ޔޯއެއް ގޮވާ ރަށުގެ ރައްޔިތުން އެއްކޮށްފާ ޚަތީބު މުދިމުން ބުނުއްވި ބަލަ ކުދީންނޭވެ. ތިޔަ ކުދިން ގާތުގަ އެދުރު ކަލޭފާނު މާލެ ގޮސްދޭހަރޭ ބުނީމާ މާލެ ގޮސް ނުދިނީ ކީއްވެގެންހޭ؟ އެއްކުއްޖަކު ބުނެފި އަޅުގަނޑަށް ނުދެވުނީ އަޅުގަނޑުގެ އަމާ ބަލިކަމުންނޭ. އަނެއް ކުއްޖަކު ބުނެފި އަޅުގަނޑަށް ނުދެވުނީ އަޅުގަނޑުގެ ބަފާ ބަލިކަމުންނޭ. މުދިމު ޚަތީބު ބުނުއްވި ބަލަ ކުދިންނޭ މީ އުތީމު ދެބޭންގެ ރަސްކަން ނޫންހޭ؟ އެދުރު ކަލޭގެފާނު އެއީ ދެބޭންގެ ކާކުހޭ؟ އެދުރު ކަލޭފާނު ބުނުއްވި ކަމެއް ކޮށްނުދިނީވިއްޔާ ތިޔަ ކުދިން ވީހޭ ރަށުގަ މަރުވާންވެ ނުތިބެވޭނެ ކަން ކަށަވަރޭ. ދެން މުދިމު ޚަތީބު މިހެން ބުނުއްވީމާ މިތަނުން ބައެއް ކުދިންނަށް މީ ތެދެކޭ ހީވެގެން މި ރަށު ތެރެއިން މާލެ ގޮސްދޭނެ ފަސް ކުދިން ވެއްޖެ. ދެން އެދުރު ކަލޭފާނު މީގެ ފަސް ކުދިންނަށް ފެންގާގަނޑަށް ލާގެން ފުރުއްވާ ދަތުރުކޮށް ދުރުވަންނަވާ އެދުވަހު އެދުރު ކަލޭފާނުވެސް ފެންނެވީ ދެބަނޑޮސް ދޭތެރެންނޭ. ވަންނަވާ ދުރުވެ މާލޭގެ ބަނދަރުގަ އޮޑި ހިޖަރު ކުރައްވާ ފައިބަންނަވާން ދުރުވެ ގަނޑުވަރުގެ ބޮޑުދޮރޯށިން ވަންނަވާ ދޮރޯށި ވަޅުގަނޑުމައްޗަށް އަރުއްވާ ހުންނެވި. މިހެން ހުންނަވަނިކޮށް ހަސަން ފާމުދޭރި ތަކުރުފާނު ގަނޑުވަރުން ބޭރަށް ނުކުންނަވަން ވަޑައިގެން މިހާރު އިސްކަންދަރު ދޮރޯށި އެހެރަ ހިސާބަށް ވަޑައިގެންފާ އެދުރު ކަލޭގެފާނު ހުންނެވިތަން ފެނިވަޑައިގެން އަނބުރާލާ ވަޑައިގެން ހިއްތެވި. އެދުރު ބޭކަލުން ނޫނީއަކާ ބޭރު ދޮރޯށި އޮޅިމައްޗަށް އަރައެއް ނުހުންނާނެ. އެކަމަކު އެއީ އެދުރު ބޭކަލަކަށް ނުވާނެ. އެވާނީ އެގޮތް މިގޮތް ނުދެނެހުރި މީހަކަށޭ. ބިންމަތީގަ ނުހުންނާވެގެން އޮޅިމައްޗަށް އަރާ ހުރީ ކަމަށޭ ވާނެ. އެހެން ހިތާ ދުރުވެ އެތެރެއިން ގާގަނޑަށް އެރުވި. އެދުރު ކަލޭފާނު ބޭރު ގާގަނޑަށް އެރިއޭ. ފައިބަންނަވާ ބުނުއްވި ތިޔައީ ކޮން ބޭކަލެއް ކަމެއް ދެނެ ނެތީމޭ. ކޮން ބޭކަލެއް ކަމަކު ވަރިހަމައޭ ތިލަދުންމަތީ ނޮޅިވަރަންފަރު މީހަކު ފާންފުޅު ދެކެ މިހިސާބުގަ ހުރި ވާހަކަ ދަންނަވާލަދޭހަރޭ. ދެން ފާމުދޭރި ތަކުރުފާނު އަނބުރާލައްވާ ގަނޑުވަރަށް ވަންނަވާ އުތީމު ބަންޑާރައިން އަރިހުގަ ފާމުދޭރި ތަކުރުފާނު ބުނުއްވިއޭ މަނިއްޕުޅާއޭ. މަނިއްޕުޅު ފާވާންފުޅު ދެކެން ތިލަދުންމަތީ ނޮޅިވަރަންފަރު މީހަކު އައިސް ބޭރު ދޮރޯށީގަ އެބަހުއްޓޭ. ފާމުދޭރި ތަކުރުފާނު ނޮޅިވަރަންފަރު މީހެކޭ ދެންނެވުމުން އުތީމު ބަންޑާރައިން ޖޯޑުކޮޅަކާ ނުލާ ނުކުމެވަޑައިގެން ދުވެވަޑައިގަންނަވާ ވިދާޅުވި އެދުރު ކަލޭފާނު މިހާތަނަށް ކޮން ދަތުރެއް ކުރާ ދުވަހެއްތޯއޭ؟ އެދުރު ކަލޭފާނު ދެންނެވި ތިޔަ ދެބެންނާ ހުރެ މުސްކުޅި ހާލުގަ މަރުވާން ރަށުގަ އޮންނާން ނުލިބިގެންނޭ މިއޮނީ. އުތީމު ބަންޑާރައިން ވިދާޅު ބަސްފުޅު އެއްވެވި މުސްކުޅި ހާލުގަ ރަށުގަ މަރުވާން އޮންނަވާން ނުލިބުނީ އެއީ ކީއްވެގެންހޭ؟ އެދުރު ކަލޭފާނު ބުނުއްވިއޭ މަނިއްޕުޅާއޭ މީދޫ ކަލޭގެ މީދޫއަށް ފޮނުވާލީމާ އޭނާ ހަތަރު އަހަރުކޮޅަށް ބަލާގެން ގުރަހަލެއް އެއްކޮށްގެން ގުރާބެއް ބަންނަން ބަހައްޓައްޓޭ. އެ ގުރާބު ބެނދެފަ ބާލާފިނަމަ ތިޔާގެ ދެބެންގެ ރަސްކަމެއް ނޫނޭ، މީދޫ ކިލޭގެ ރަސްކަމެއް. އުތީމު ބަންޑާރައިން ވިދާޅު ބަހެއް އިއްވެވި އެދުރު ކަލޭފާނުންނޭވެ. މީދޫ ކިލޭގެ ގުރާބު ބަންނާން ބެހެއްޓީ ކޮން މަހަކު ކޮން ދުވަހަކު ކޮން އިރަކުތޯއޭ؟ އެދުރު ކަލޭފާނު ބުނުއްވިއޭ މީދޫ ކިލޭގެ ގުރާބު ބަންނާން ބެހެއްޓީ އެވެނި މަހު މިވެނި ދުވަހުގެ އެވެނި އިރުގައޭ. ދެން އުތީމު ބަންޑާރައިން އެދުރު ކަލޭފާނު ދެންނެވި ގޮތަށް ހިމަނާ ބެއްލިއިރު އެދުރު ކަލޭފާނު ދެންނެވި ތެދުކަމަށް ފެނިލެއްވި. ދެން އުތީމު ބަންޑާރައިން ވިދާޅު ބަސްފުޅު އެއްވެވި އެދުރު ކަލޭފާނުންނޭ ގުރާބު ބާލާނީ ކޮން މަހަކު ކޮން ދުވަހަކު ކޮން އިރަކުތޯއޭ؟ އެދުރު ކަލޭފާނު ދެންނެވި މީދޫ ކިލޭގެ ގުރާބު ބާލާނީ މިވެނި މަހުގެ އެވެނި ދުވަހު މިވެނި އިރުގައޭ. ދެން އުތީމު ބަންޑާރައިން އެދުރު ކަލޭފާނު އަތުގަ ހިއްޕަވައިގެން އެތެރެއަށް ވެދެވަޑައިގެންނެވި. ވެދެވަޑައިގަންނަވާ ތިލަދުންމަތީ ވާރުފަތް ލިޔެލައްވާ ވާރުފަތުގަ ސިއްކަ ޖައްސަވާ ވާރުފަތް ފޯރުވާލާ އުތީމު ބަންޑާރައިން ވިދާޅު ބަސްފުޅު އިއްވެވި އެދުރު ކަލޭފާނުންނޭވެ. ދެބެންގެ ރަސްކަމުގަ ތިލަދުންމަތީ ވާރުން ހަމަ އެކައްޗެއް މާލެ ނުގެނަ ކަމަކު ވަރިހަމައޭ. ކާގެން މަރުވާން އޮންނާކަށް މަދެއް ނުވާނެ. ހިއްޕަވާން ދުރުވާހަރޭ. އޭގެ އިހުގަ ތިލަދުންމަތީ ވާރު ކުރާނީ 12 ރަށުގައޭ. އުތީމު ބަންޑާރައިން އިސްވެ ވަޑައިގަންނަވާ ނޮޅިވަރަންފަރު އެދުރު ކަލޭފާނުގެ އިރުވަރުގައި ނޮޅިވަރަންފަރަށް ވާރު ގެންދެވި. އޭރު ވާރު ގެންނެވީއްސުރެ އަދިއަދާ ޖެހެންދެން ނޮޅިވަރަންފަރުގަ އެ ވާރު ކުރަނީ އެދުރު ކަލޭފާނު ގޭގައޭ. އެދުރު ކަލޭފާނު ފޮނުވާ ބައްލަވާލެއްވި ހަސަން ކިލެގެފާނުންނާ ދުވާފަރު ރަނަހަމާ ތަކުރުފާނާ އަލި ހާޖީ ދޮށިމޭނާ ތަކުރުފާނާ ހަސަން ތަކުރުފާނާ މި ހަތަރު ކަލުން ގަނޑުވަރުގަ ތިއްބަވާ އޭގެ ފަސް ކަލުން ފަސް ކަލުންނަށް މާ އޮލަ ވާހަކައެކޭ ދައްކަވާން ފެއްޓެވި. އެ ދައްކަވާ ވާހަކައިން އައްސަވާން މީދޫ ކިލޭގެ ދަރި ކަމަނާ އިންނެވި. އެކަމަކު އެ ވާހަކަ ދައްކަވާލެއް މަޑުކަމުން އެކަމަނާއަކަށް އިވިވަޑައެއް ނުގަންނަވައޭ. އެކަމަކު އައްސަވާ ވިސްނާވަޑައިގެން އިންނަވަނިކޮށް އެއްފަހަރެއްގަ އުތީމު ބަންޑާރައިން ކަޅުއޮށްފުންމިއޭ ވިދާޅުވި އަޑު އެކަމަނާ އެއްސެވި. ދެން އޭގެ ފަހުގަ އެ ވާހަކަ ދައްކަވާ އަވަދިވެގެން އޭގެ ހަތަރު ކަލުން އެއްފަހަރާ ގަނޑުވަރުން ނިކުންނަވައްޕެ. ނިކުމެގެން ދުރުވެ ބޭރު ދޮރުވަރިން ބޭރަށް ނިކުމެވަޑައިގެންފާ ހަސަން ކިލެގެފާނު ވިދާޅު ބަސްފުޅު އެއްވެވިއޭ. ތިމަން ހަސަން ކިލެގެފާނު ކަނބާފާނު ގަނޑުވަރަށް ވަޑައިގެން ކޮއްކޮފާނު ފައިވާންފުޅު ދެކެފައި އެބަ ވަޑައިގަންނަވަމޭ. ތިޔާގެ ތިން ކަލުން އޮޑި ތައްޔާރު ކުރާން ދުރުވާހަރޭ. އާދޭހޭ ދަންނަވާ އޭގެ ތިން ކަލުން ގުރާބު ތުނޑިއާ ދިމާއަށް ހިނގައިގަތޭ. ހަސަން ކިލެގެފާނު ކަނބާފާނު ގަނޑުވަރަށް ވެންނެވި. ދެން އޭގެ ތިން ކަލުން ގުރާބު ތުނޑިއަށް ދުރުވާއިރުގަ ފެނިލެއްވިހާ މީހަކަށް ވިޔަ އަތުން ހަނާ އަޅުވާލެއްވޭ. ހަނާ އަޅުވާލި މީހެއް ވިއްޔާ އޭގެ ތިން ކަލުންނާ ދިމާއަށް ދުއްވައިގަންނާނެ. ބައްޔަކަށް ވެސް އޭގެ ތިން ކަލުން ކާރި ނޫނީ ހުއްޓިނުދޭ. އޭގެ ތިން ކަލުން ގުރާބުތުނޭ ނުކުންނަވާ ކަޅުއޮށްފުންމި ފުރުހިޔާ ކަނޑާ ބެލިއިރު ހިތްމިތަކުންނާ ފަތޯތަކުން ވަނީ ރުވާފަޅާފައި. ރާއްޖެ އިސްލާމްކޮށްފާ ކަޅުއޮށްފުންމި އެހިލީއްސުރެ އަދާ ޖެހެންދެން ވެސް ބަލާ މީހަކު ނޫޅޭ. ދެން އެތެރެއިން ފަޅާފަހުރި ރުވާ އުފުރާލައްވާ ކަޅުއޮށްފުންމި ބާލަވާ ކޮއްތުބޯފެން ދަރުލަވާ ކަނބާޖާ ދިމާގަ އޮޑި ހައްޔަރު ކުރައްވާ އޭގެ ތިން ކަލުން ގަނޑުވަރަށް ދުރުވިއިރު އުތީމު ބަންޑާރައިން ދިމާ އުނދޯލި ދާންކޮޅުގަ ސާލުކޮޅެއް ތުރުކުރައްވައިގެން ބިއްދޮށަށް އެނބުރިވަޑައި އޮންނެވި. އޭގެ ތިން ކަލުންނަށް ދަންނަވާ ނުކެރިގެން ތިރިގޮނޑީގަ ތިއްބެވި. މިހެން ތިއްބަވަނިކޮށް ޙަސަން ކިލެގެފާނު ބޭރުން ވަޑައިގަންނަވާ ވެދިވަޑައި ބެއްލިއިރުގަ އުތީމު ބަންޑާރައިން ގާކޮޅުގަ ސާލުކޮޅެއް ތުރުކުރައްވައިގެން ބިއްދޮށަށް އެނބުރިވަޑައި އޮންނަވަނިކޮށް ދެކިވަޑައިގަންނަވާ ކާރިއަށް ވަޑައިގެން އިސްތަށިފުޅުގަ އަތްޕުޅުލައްވާ ދަނޑިހެލާ ދިމާއަށް ވިދާޅުވޭ. ދަނޑިހެލާއޭ ބޭބޭފުޅު ހުންފުޅާއޭ. ބޭބޭފުޅުގެ އަމިއްލަ ހުންފުޅެއްވޭ. އަމިއްލަ ހުންފުޅަކަށް ވެއްޖެނަމަ ވަރަށް ވެސް ދެރަކަމެއް. ކޮއްކޯފުޅުގެ އާލާސްކަންފުޅު ވެސް ވަރަށް ބޮޑޭ. އަވަހާރަ ގަނޑުވަރަށް ވަޑައިގަންނަވަނީ. ޠާހިރު ކުރައްވާ މި ވަޑައިގަންނަވަނީ. ލަހެއް ނުވެ ވަޑައިގަންނަވަމޭ. އެހެން ވިދާޅުވެ ނިކުމެވަޑައިގެން ދުވެވަޑައިގެން މެދުމިސްކިތު އަޅުން އަތްޕުޅު ދޮންނަވައިގެން ދުވެވަޑައިގެން ގަނޑުވަރަށް ވަޑައިގަންނަވާ ތިން ކަލުންނަށް އަތްޕުޅު ދައްކަވާ ޙަސަން ކިލެގެފާނު ވިދާޅުވި ދެންމެ ވަޑައިގެންނެވިއިރުގައި ވެސް ކޮއްކޯފުޅު ވަނީ އަވަހާރަ ގަނޑުވަރަށް ވަޑައިގެންނެވިފައޭ. ޠާހިރު ކުރައްވާހެން މި ވަޑައިގެންނެވީ. އަދި މިހުރީ އަތުން ނުހިކި ހުރި ފެނެއް. ލަހެއް ނުވެ ވަޑައިގަންނަވަމޭ. ވިދާޅުވެފަ އަނެއްކާވެސް ނިކުމެވަޑައިގެންނެވި. ނިކުމެވަޑައިގަންނަވާ މެދުމިސްކިތުން އަތްޕުޅު ދޮވެގެން ދުވެވަޑައިގެން ވަޑައިގަންނަވާ ގަނޑުވަރަށް ވެދެވަޑައިގަންނަވާ ތިން ކަލުންނަށް އަތްޕުޅު ދައްކަވާ ވިދާޅުވި. ދެންމެ މި ވަޑައިގެންނެވިއިރުގައި ވެސް ކޮއްކޯފުޅު ވަނީ އަވަހާރަ ގަނޑުވަރަށް ވަޑައިގެންނެވިފައޭ. ޠާހިރު ކުރައްވާފައި މި ވަޑައިގެންނެވީ. މިހިރީ އަދި ނުހިކި ހުރި ފެނޭ ވިދާޅުވެ ތިން ކަލުންނަށް އަތްޕުޅު ދެއްކެވި. ދުވެފައި ކަލުންގެ ހާލުކޮޅު ބަލާ މެދުމެދުގަ މިހިރީ ތިމަން ޙަސަން ކިލެގެފާނޭ. ކޮއްކޯފުޅުގެ އާލާސްކަންފުޅަކީ ވަރަށް ބޮޑު އާލާސްކަންފުޅެކޭ. ކޮއްކޯފުޅު މި ގަނޑުވަރަށް ގެނައުމަށްވުރެ ބޭބޭފުޅޭ ބޮޑުފުޅީ. އެހެންވީއިރު ބޭބޭފުޅު އެ ގަނޑުވަރަށް ވަޑައިގެންނެވުމޭ ރަނގަޅީ. އެހެން ވިދާޅުވާ ޙަސަން ކިލެގެފާނު ވިދާޅުވީ ބޭބޭފުޅާއޭ ތެދުވަޑައިގަންނަވާށޭ. ފަހަވަރި ކަމަނާ ދަތުރު އަވަސްކުރައްވާށޭ. ދަނޑިހެލާއޭ ބޭބޭގެ ލިޔާގައިންދާނާ ފުރުފޭލި ކޮނޑުލާ ހިފާށޭ. އެކަމަނާ ހިއްތެވިއޭ މީގެ ދެބޭފުޅުން އެއް ގަނޑުވަރުން އަނެއް ގަނޑުވަރަށް ވަޑައިގަންނަވާސް ލިޔާގައިންދާނާ ފުރުފޭލި ކޮނޑުލާ ގެންދާތާއޭ. ހިފާށޭ ވިދާޅުވި. އިހު އެޒަމާނުގަ މިރަށުގަ ރަސްރަސްކަލުން އަމީރުކަލުން ދަރިދަރި ކަނބަލުން އެއް ގަނޑުވަރުން އަނެއް ގަނޑުވަރަށް ވަޑައިގެންނެވި ކަމަކު މިހާރުގަ މިއޮންނަހެން ކީމައެއް ނުހުރޭ. އޭރުގަ އޮންނަނީ ބުރުގާއެކޭ. ބުރުގާ ތުރުކުރައްވައިގެން ބޮޑުދޮރޯށި ނިކުމެވަޑައިގަންނަވާ މާރަންދޫ ގަނޑުވަރު ދޮރުން، ނޫމަރާ ގަނޑުވަރު ދޮރުން، ގަލޮޅު ގަނޑުވަރު ދޮރުން، މަލިންގޭ ދޮރުން، ހެންވޭރު ގަނޑުވަރާ ސިއްކަކިޔާ އެރޭތެރެއިން މުންނާރު ދޮރުން ނިކުމެވަޑައިގެންނެވި. އޭރުގަ މިހާރު އެހެރަ މުންނާރެއް ނެތޭ. ނިކުމެވަޑައިގަންނަވާ އެކަމަނާ ހިއްތެވީ އެބޭފުޅުންގެ ކުރިންނޭ ތިމަން ކަމަނާ ނިކުމެވަޑައިގެންނެވީ. މިހިސާބަށް ވަޑައިގަންނަވާއިރަށް އެބޭފުޅުން ވަޑައިގެން އެއްޗަކީ ނަމަ ހަމަ ގައިމު އަދި ކަނބާފާނު ގަނޑުވަރަށް ވެދެވަޑައިގަންނަވާހާ އިރެއް ނުވޭ. އެހެންވިއްޔާ އަދި ވާނީ ފަހަތުގައޭ. ދެން އެކަމަނާ ނިކުމެވަޑައިގެންނެވީމާ އޭގެ ފަސްކަލުން ލިޔާގައިންދާނާ ފުރުފޭލި ކޮނޑުލާ ހިއްޕަވައިގެން ކަނބާޖާ ދިމާއަށް ދުވެލައްވާ އޮޑިކޮޅަށް އަރުއްވާ އޮޑިކޮޅު ކަނބާ ނެރުއްވިއޭ. އެކަމަނާ ހިއްތެވިއޭ އޭގެ ފަސްކަލުން މާ އަވަލަށް ވާހަކަފުޅެއް ދެއްކެވިއޭ. އެވާހަކަފުޅު ތެރޭގަ އުތީމު ބަންޑާރައިން ކަޅުއޮށްފުންމިއޭ ވިދާޅުވި އަޑުފުޅު އެހީމޭ. އެހެން ހިއްތަވާ އެކަމަނާ ބުރުގާކޮޅު އެއްލާލަވާ ދެފައިންޕުޅަށް ބާރުލަވާ ދުވެވަޑައިގެން ކަނބާޖާ ދިމާއަށް ނިކުމެވަޑައިގެންނެވިއިރު އޮޑިކޮޅު ކަނބާ ކަނޑިންމައިން ނެރެނީއޭ. އެކަމަނާ މޫދަށް ފުންމާލަވާ ފައްތަވާ ވަޑައިގަންނަވާ އުތީމު ބަންޑާރައިން ހިއްޕަވައި ހުންނެވި ދަނޑީގެ ފުލުގައި ހިއްޕެވިއޭ. ދަނޑިއަށް ބާރުވީތާ އެނބުރިވަޑައިގެން ބެއްލިއިރު އަނބިކަމަނާ ދަނޑީގެ ފުލުގައި ހިއްޕަވާ ވަނީ. ދިރުނބާކޮޅާ ދިމާއަށް އެނބުރިވަޑައިގަންނަވާ ވިދާޅުވި ދަނޑިހެލާއޭ މަގޭ ދަނޑި ގާހަކެއްގަ ޖެހިއްޖޭ. ދަނޑިހެލާ ދެންނެވީ މަނިއްޕުޅާއޭ ގާހަކުގަ ޖެހުނު ދަނޑި ގާހަކަށް ދޫކުރައްވާށޭ. އަދިވެސް ދަނޑި ހުންނާނެ. އޮޑި ކަނބާ ނެރުއްވާށޭ. އެކަމަނާ ހިއްޕެވި ދަނޑި އެކަމަނާ ދޫކުރައްވާ ދަނޑިދަނޑީގަ ހިއްޕަވާ އޮޑި ކަނބާ ނެރުއްވާ އޮޑީގެ ރިޔާ ކަނޑުވާލެއްވި. ރިޔާ ނެންގެވީމާ އެކަމަނާ އެއްގަމަށް އަރުވާން ދުވެވަޑައިގަންނަވާ އީދު މިސްކިތާ ދިމާ އަތިރިއަށް ނިކުމެވަޑައިގަންނަވާ ހުންނެވި. މިހެން ހުންނަވަނިކޮށް އޮޑި މާތިލެޔާ ދިމާއަށް އަންނަތަން ދެކިވަޑައިގަންނަވާ އެއްގަމަށް ދުވެވަޑައިގަންނަވާ އީދު މިސްކިތު ވަޅުގެ ކަނިމަތީގަ އޮތް ދާނި ހިއްޕަވައިގެން ވަޑައިގަންނަވާ ވަޅުމަތީގަ ބާއްވާ ދުވެވަޑައިގެން އަތިރިމައްޗަށް ނިކުމެވަޑައިގެންނެވި. އަތިރިއަށް އެރިވަޑައިގެން ހުންނަވަނިކޮށް އޮޑިކޮޅު އައިސް މާތިލެޔާ އަރާ ހަމަވާން އަންނަތަން ދެކިލައްވާ އެކަމަނާ ދެފައިންޕުޅަށް ބާރުލާ އެއްގަމަށް ދުވެވަޑައިގަންނަވާ ވަޑައިގެން ވަޅުގެ ހުޅަނގު ފަރާތުގަ އެއްފައިންޕުޅުން ޖައްސަވާ ވަޅުގެ އަނެއްފަރާތުން އަނެއްފަރާތަށް ވަޑައިގަންނަވަމުން އެއްފައިންޕުޅުން ކުރުކޮށްފަ ޖެއްސެވި ޖެއްސެވިން ދާނީގެ ދަނޑި ބިންދަވާލަވާ ވަޅުގެ އިރުމައްޗަށް ޖެހިވަޑައިގަންނަވާފަ ދުވެވަޑައިގެން ވަޑައިގަންނަވާ އަތިރިއަށް އެރިވަޑައިގަންނަވާ ބެއްލިއިރު އޮޑިކޮޅުގެ އަރާ ބިންދާ ގޮސްގެންނޭ އުޅުއްވަނީ. އުތީމު ބަންޑާރައިން ވިދާޅު ބަސްފުޅަށް އެއްވެވި ކޮއެފުޅާ ޙަސަނާ އަވަހަށް އަރަލުން އަރާ އަޅުއްވާށޭ. ޙަސަން ތަކުރުފާނު ބުނުއްވި ބޭބޭވެ އަޅުގަނޑަކަށް އަރަލުން އަރާ އަޅާކަށް ނޭނގޭ. އުތީމު ބަންޑާރައިން ވިދާޅުވި ކޮއެފުޅާ ޙަސަނާވެ ގުރާބުތަކުގެ މީހުން އަރަލުން އަރާ އަޅިތަން ކޮއެފުޅު ހުންނާނީ ބަލާކަށް ނޫންހޭ. ޙަސަން ތަކުރުފާނު ބުނުއްވި ބޭބޭވެ ތިޔައީ އަހަރެން ނުވިސްނާ ކަމެކޭ. އުތީމު ބަންޑާރައިން ވަޑައިގަންނަވާ އެއްކޮޅުން ކުރު ދާލިގަނޑެއް ނަންގަވާ އަނެއްކޮޅުން ދިގު ދާލިގަނޑެއް ނަންގަވާ ކުޑަ ދާލިގަނޑު ނެންގެވި ފަރާތުގަ ދިގު ދާލިގަނޑު، ދިގު ދާލިގަނޑު ނެންގެވި ފަރާތުގަ ކުރު ދާލިގަނޑު ބާއްވާފަ އަސްޖަހާ ބަރަކީލި ޖަހާ ފަރުމާނު އަޅުއްވާ ރިޔާ ނެންގެވި. ރިޔާ ނަންގަވާ މާލޭގެ މާތިލެއަށް އޭގެ ދެބެއިން އޮޑިކޮޅާއިގެން ނިކުންނެވީމޭ އެކަމަނާ އެއްގަމަށް އަރާވަޑައިގެންނެވި. އޭގެ ދެބެއިން އޮޑިކޮޅާއިގެން ދަތުރުކޮށް ވަޑައިގަންނަވާ ވާދޫ ކަނޑު ހުރަސްކުރައްވާ ވަޑައިގަންނަވާ މާލެ އަތޮޅު ޅޮހިކަނޑުން ނުކުންނަވާ ނިލަންދަތޮޅު އުތުރުބުރީގަ ގާފުނި ކަނޑުން ވަންނަވާ ހިމިއްޗަށް ދޫކުރެވި. ހިމިތީ ގޮނޑުގަ އޮޑި ހައްޔަރު ކުރައްވާ އެއްގަމަށް އަރާވަޑައިގަންނަވާ މުސްކުޅި ދާތާއަކަށް ލާގަތީ. ލާގަނެގެން މިދާތާ ދެންނެވީ އުތީމު ދެބެން މިހާތަނަށް ކޮން ދަތުރެއް ކުރައްވާ ދުވަހެއްތޯއޭ. އުތީމު ބަންޑާރައިން ވިދާޅު ބަސްފުޅަށް އެއްވިއޭ މީދުއަށް ރިޔާ ނުދައްކާ މީދުއަށް ދެވޭނެ މަގެއް ދާތާ ބުނެދީބަލާ. މިދާތަ ދެންނެވި އާދޭހޭ ވަޑައިގަންނަވާށޭ. އެހެން ދަންނަވާ މީގެ ދެބެއިން ގޮވައިގެން އެދާތަ ގެޔަށް ގޮސް ފަރީއްކޮޅު އެރުވިއޭ. ހުރީ ހޫނު ރިހާކުރާ ހޫނު ވަޅޯމަހާ އެތަކެތި ފަރީއްކުޅުވާނީ ނިކުޅެންނުވާ ވިދާޅުވި ދާތާއެވެ. މީދުއަށް ރިޔާ ނުދައްކާ ދާނެ މަގަކީ ކޮބާހޭ؟ ހިމިތީން ފުރާފާ، މިނިމަސްގަލީ ދަށުން އަޅާފާ، ދިގުތުން ބޭރު ހިފާފާ، ކުޑަތުން ދަށުން އަޅާފާ، ނިލަންދޫ ކަނޑު ދުވެފާ، ނިލަންދޫ ބޭރުން މީދޫ ފުއްޓާ، މީދުއާ އަޅުވާގެން ވަޑައިނުވާ މީދޫ ފުރީ ކަންމައްޗަށް ރިޔާ ދޫކުރައްވާށޭ. އޭރުން މީދުއަށް ރިޔާ ނުފެނި މީދުއަށް ދެވިދާނެ. އޭގެ ދެބޭފުޅުން އޮޑިކޮޅާއިން ފުރާވަޑައިންނަވާ އެދާތަށް ދެންނެވި މަގުން ވަޑައިންނަވާ ނިލަންދޫ ބޭރުން ދަނިކޮށް، ނިލަންދޫ ގޮނޑުދޮށުގާ ހުރި މީހާ ގޮވާލީ މިދަނީ ކޮންތަނުން ކޮންތަނަކަށްދާ އޮޑިއެއްހޭ؟ މީ އިރުއޮއްސިގެން އަނދިރިޔާ އެކީގައި އުތީމު ބަންޑާރައިން ވިދާޅު ބަސްފުޅު އިއްވެވީ ދަނޑުހެލާއި އޮޑީގެ ނަން ކިޔާނީ ތިމަންނާ އެހެން ވިދާޅުވާ ވިދާޅުވިއޭ. މިއީ ވާ ކަނދޮޅު މާމިގިލީ އޮޑިއެކޭ. މިމީހުން ގޮވާލީ ކަނދޮޅު މާމިގިއްޔަށް ފަންފޮނުވީމަ ކަނދުއަރުވާގެން އައިސް ކޮންތާކަށްހޭ ތިޔަދަނީ؟ އުތީމު ބަންޑާރައިން ވިދާޅުވި ތިޔައީ ތިމަންނާމެން ދެނަހުރި ކަމެއް ނޫނޭ. ތިމަންނާމެންނީ މާލެ ގޮއްސަ ރަށަށްދާ ބަޔެކޭ. އެމީހުން ގޮވާލީ މާލެ ގޮއްސަ ރަށަށް ދިޔަކަމަށް ވަރިހަމަ މިތަނުން ބައެއް ކަނދު ހިފާގެން ދާން އަންނަހަރޭ. ޙަސަން ކިލެގެފާނު ވިދާޅުވިއޭ އޮޑީ ކުދިން ރޯދަ ދުވަހެކޭ، ރޯދަ ވީއްލާން ލަހެއް ނުވެ އެބަ ފައިބަމޭ. އެރޭގައި އަނދިރިއަކީގަ ޙަސަން ކިލެގެފާނު އެއްގަމަށް ފައިވަޑައިންނަވާ ވިދާޅުވިއޭ. އޮޑީ ކުދިން ރޯދަ ވީއްލާން ލަހެއް ނުވެ އެބަ ފައިބައޭ. ގެންދާން ހުރި ކަނދަކީ ކޮބާ؟ އެހެން ވިދާޅުވެ ގެންދާން ހުރި ކަނދުދޮރަށް ރަށުތެރޭގަ ހިނގާއިރުގަ ޙަސަން ކިލެގެފާނު ވިދާޅުވި ތިޔައީ ކޮންބޭކަލެއްތޯ؟ އެބޭކަލަކު ބުނެފޭ ތިމަންނާއީ ކިލެގެ ރައްކަލޭ. ޙަސަން ކިލެގެފާނު ވިދާޅުވި އޭ ކިލެގެ ރައްކަލާވެ، އޮޑީ ކުދިން ރޯދަ ދުވަހެކޭ، މިހާރު ކުދިން ރޯދަ ވީއްލައި މަޑިސީލަ ކޮށްފާނެ. އެކުދިން ގޮވާގެން ދުރުވަން ދުރުވަމާތޯއޭ. އެހެން ވިދާޅުވެ ކިލެގެ ރައްކަލު ގޮވައިގެން ވަޑައިންނަވާ އޮޑިކޮޅަށް އަރާވަޑައިންނަވާ ވިދާޅުވި ބޭބޭފުޅާ ކިލެގެ ރައްކަލު ވިއްޔާ އެއީ މަރައްކަލު ދޮގެއްތޯއޭ. އެހެން ވިދާޅުވެ ކިލެގެ ރައްކަލު އަތޮޅުކޮޅަށް އުފުލާލައްވައިގެން ދިރުނބާކޮޅަށް އަރުވާ ކިލެގެ ރައްކަލު ޖެއްސެވިއޭ. އޭގެ ފަހުގަ އޮޑިކޮޅާގެން ފުރުވާ މީދޫ ފުއްޓާ މީދުއާ އަޅުވާގެން ވަޑައިންނަވާ މީދޫ ފުރީ ކަންމައްޗިން އޮޑިކޮޅުގެ ރިޔާ ދޫކުރެއްވި އެރޭގެ މެންދަން ވިއޭ. ދޫކުރެ އޮޑިކޮޅާގެން ގޮސް މީދޫ ކަނޑިންމައިން ވެދިވަޑައިންނެވި. ދެން އަހަރެން މާދަމާ މީދޫ ކެލައި ގުރާބު ބާލަން އެރޭގެ އިރުއޮއްސުނީމަ ޒިކުރު ފަށާ އެރޭގެ މެންދަންވީމަ ޒިކުރު ހުއްޓާފައި ވަނީ. ގުރާބު ބާލަން މަލިން ކަނދުގަނޑަކަށް އެރަށު ޖަގަޑާ ޙަސަންބޭ މުންޑާން ޖަހާ ބަނދެފައި ވަނީ. އެބޭ މާތްރަސްކަލާނގެ ކެޔޮފުޅަށް އެތައް ސަނާތަކާ އެތައް ދުޢާއެއް ކޮށްކޮށް އޮވޭ. ދެން އެރޭ ޒިކުރު ހުއްޓުނީމަ މީދޫ ކިލެގެ އަތޮޅުގެ ރައްޔިތުންނާ ރަށުގެ ރައްޔިތުންނާ ދިމާއަށް އެނބުރިފާ ބުނެއްޕޭ. މާދަމާ ފުރަތަމަ ސާޢަތުގައި ގުރާބު ބާލާނެ. ނުނިދާ ތިބެން ހަދާގެން ބާރުން އެތައް ތަނެއް އަތުވެދާނެ. ނިދާން ދަމާ އަންނަހަރޭ. އެހެން ކިޔާ މީދޫ ކިލެގެ ރައްޔިތުން ގޮވައިގެން އެއްގަމަށް އެރިތަނާއި އުތީމު ބަންޑާރައިން އޮޑިކޮޅު ހައްޔަރު ކުރައްވާ އެއްގަމަށް ވަޑައިންނެވި. އަތިރީ ހޮޅުއަށްޓޭގާ ދަނޑިގަނޑާ ނުކުމެ މުސްކުޅި ބޭން އިންދާ ދެކިވަޑައިންނަވާ އެބޭކާރިއަށް ވަޑައިގެން ވިދާޅުވި އޭ ބެޔާވެ، މިއޮއް ފުރަ މެންދަމުގަ މިހާ ހިސާބަށް ކީއްކުރަން އައިސް އިން ރެއެއްހޭ؟ މިބޭ ދެންނެވީ މަނިއްޕުޅާ އަޅުގަނޑު ކާބަފާ ބުނާތީ އަޅުގަނޑު ނާހަމޭ. މި ދިވެހިރާއްޖޭގަ މިވަރުގެ ގުރާބެއް ބޭން ވާހަކައެއް. އެހެންވެ ގުރާބު ބާލަން ޒިކުރު ކިޔާ އަޑު އަހަރެން މިހިސާބުގަ މީނީ. ޒިކުރު ހުއްޓުނީމަ ގެޔަށް ގޮއްސަ ބާލާއިރަށް ނާދެވޭނެތީ ބާލާތަން ދެކިފާ އެއްގަމަށް ދާން އިނީ. އުތީމު ބަންޑާރައިން ވިދާޅު ބަސްފުޅު އިވޭ ބޭބޭވެ. ބޭބެއަށް މިހާރު ކިތަކެއް އަހަރު ވެދާނެހޭ؟ އެބޭބެ ދެންނެވީ ސާހިބާއޭ ބެޔަށް މިހާރު މިދަނީ ހިޔަ ފުރިގެން 200 އަހަރޭ. އުތީމު ބަންޑާރައިން ވިދާޅު ބަސްފުޅު އިވޭ ބޭބެއަށް ކެރޭނެހޭ ގުރާބު އަންދާލަދޭން؟ ބޭބެ ދެންނެވީ މަނިއްޕުޅާ އަޅުގަނޑަށް ތިޔަކަންތައް ވެވޭނީ ކިހިނަކުންތޯއޭ؟ އަޅުގަނޑަށް އުޑު ނުފެންނަތާ މީ 15 އަހަރޭ. އުތީމު ބަންޑާރައިން ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ. ބެޔާއޭ ތިޔަހެންނަކުން ނޫނޭ އެ ގުރާބު އަންދާލަދޭން ގޮސްދޭހަރޭ. އެ ވިދާޅުވެ އެބޭބެގެ އަތު މުޔަށްދަނޑިގައި ހިއްޕަވާ ނެންގިއިރު އެބޭބެ ގައިގާ 14 15 ތެރޭގެ ބާރު ލިބިއްޖެ. އެބޭބެގެ އަތުގަ އޮތް ދަނޑިގަނޑު އެއްލާލީމަ އެ ދަނޑިގަނޑު ދިޔަ ނުދިޔަ ތަން ނޭނގުނެ. އެބޭބެ ދެފަޔަށް ބާރުލާ އަޅާ ދުއްވައިގެން ދުވެފާ ގޮސް އެންމެ ފުރަތަމަ އެބޭބެ ކުޅަކަމަކީ ނިލަންދޫ ޖަގަޑާ ޙަސަންބޭ މުންޑާން ހައްޔަރުކޮށްފަ އޮއްވާ މުންޑާންތައް ކޮށާލާ އެ ޖަގަޑާ ޙަސަންބޭ ނެގިއްޔެ. މީގެ ދެބޭމެން ކުރާ މަސައްކަތީ އަތިރީގަ ހުންނަ އޮޑިހަރުގޭގެ އެއްފިޔަކަނުގަ ހިފާފަ ދަމާ ހަލާ ގެންގޮސް ގުރާބަށް އަޅަނީއޭ. ގާތު ގޭގޭގެ ވޮއްދިލަން ހުންނަ ތެޔޮފޮދު ގެއްސިގެން ގުރާބަށް އަޅަނީއޭ. ދެން މީދޫ ކިލެގެ ރައްޔިތުން ގޮވައިގެން ގޮސް ނިދާން އޮށޯތީއޭ. ބައެއް މީހުން ނިދަނީއޭ. ނިދިގަދަ މީހުން ނިދާ މަރުވެއްޖެ. އެ ގުރާބުގަ ދެކޮޅުގަ ދެ ކާޅިވަށް މެދުގަ ކާޅިވަކެއް މި ތިން ކާޅިވަކުގަ ހުޅުގަނޑުން މިބާ މި ހަރުގޭގަ ރޯކޮށްލި. ހުޅުގަނޑު ބޮޑުވީމަ މީގެ ދެކަލުން ހަޅޭއްލަވައިތި މި ހަޅޭކުގެ އަޑުއަހާފަ ނިދަމުންދާ ނިދިމަޑު މީހުން ތެދުވެ އަޑު އިވޭ ދިމާއަށް ނުކުމެ އަތިރިއަށް އެރުނު އަސްލާ ކަމަކު ދާކަށް ނެތޭ. މާދަމާ ބާލަން ހުރި ގުރާބުގަ ރޯވެގެން އަނދާތަން ދެކިފަ އެމީހުން ނިވާކަށް އުޅުނީއެއް ނޫނޭ. އެމީހުން އެއްގަމަށް ދުވަނީ ދުވެފާ ގޮސް މީދޫ ކެލޭގެ ނިދާން އޮއްވާ ގޮވާލީއޭ. އެބަ ބުނޭ ނިދާން އޮތީމާ ވެއްޖެ ނޫނޭ މާދަމާ ބާލާ ގުރާބުގަ ރޯވެ އަނދަނީ. އާނދަގޮތް ކިޔާ މީދޫ ކިލެގެ ފުންމައިން ތެދުވެ ދެފަޔަށް ބާރުލާ އަޅާ ދުއްވައިތެ. ދެން ގުރާބު ހަރުގޭގަ ރޯވި ވާހަކައެއް އަތިރިއަށް ދުވެފަ އަންނަ މީހުން ކުރެ އައްސަވަމުން އުތީމު ބަންޑާރައިން އެއްގަމަށް މީދޫ ކިލެގެއާ ދިމާއަށް ވަޑައިންނެވި. ދެން މީދޫ ކިލެގެއަށް ގޮވީމާ މީނާ ފުންމައިން ތެދުވެ ދެފަޔަށް ބާރުލާ އަޅާ ދުއްވައިތަނާ މި ދިމާވީ އުތީމު ބަންޑާރައިންނޭ. ދިމާވެގެން މީދޫ ކިލެގެ ހިތުގަލީ ސައްކުލާ ރައްދު ނެތޭ މީނާ ކުޅަކަމެކޭ. ދޫ ކެއްސެއް ނުދޭނެ ހިތުގަލާ އަނބުރާލާ ގެޔަށް ވަދެ ކަނޑިއައްޑަނަ ހިފައިގެން ނިކުމެ އުތީމު ބަންޑާރައިންނާ ހަމަލާ ދިނޭ. ދެން މީގެ ދެމީހުން ހަމަލާގަ އޮންނައިރު މީދޫ ކިލެގެއަކަށް ނުފެނޭ އުތީމު ބަންޑާރައިން ގައިކޮޅުގަ ޖަހާނެ އެންމެ ލުގުމެއްގެ ވެސް. އުތީމު ބަންޑާރައިންނަށް ފެނިވަޑައިންނެވޭ ކިލެގެ ހަމަޔަށް ދެފަޅި ކޮށްލާނެ ކިތަންމެ ދަނޑިވަޅެއް ވެސް. ދެން މިހެން ތިބޭއިރުގަ މީދޫ ކިލެގެ ހިތުގަ ޖެހުނޭ. މީނާޔަށް މިހެން ހަމަލާ ދީގެން ތިމަންގެ މައްޗަކަށް ފަތަހައެއް ނުލިބޭނެ. ހިތުގަލާ އޭނާގެ އަތުގައި ކަނޑީގެ ތުނޑު ބިންމައްޗަށް ހަރާލާފަ ކަނޑީގެ ފާލިކީގަ އައްޑަނާގެ މައިބައިން އަޅުވާލި. އަޅުވާލާފަ އައްޑަނަޔާ ނިވާވެގެން މީނާ ފަހަށް ފަހަށް ގޮސް ރައްކާވެއްޖެ. އުތީމު ބަންޑާރައިން ހިތްތެރިވި ދެން ނެތްކަން ނާންގާ އޮންނަވާނެ މިހެން ހިއްތަވާ ތިރިވެވަޑައިގެން އޮންނަވަނީ. ފައިންޕުޅަށް ގުޑުމެއް އަރުވާ ނުލައްވައި، އައްޑަނައަށް ލޮޅުމެއް އަރުވާ ނުލައްވައި، މިހެން އޮންނަވަނިކޮށް ޙަސަން ކިލެގެފާނު ވަޑައިގެން ފަހަތްޕުޅަށް ހުއްޓިވަޑައިގެންފައި އެބަ ދެންނެވި ބޭބޭފުޅާ ހުސް އައްޑަނަޔަކާ ހަމަލަދެއްވާން ތި އޮންނެވީ. މީދޫ ކިލެގެ ކޮބާތޯ؟ މީދޫ ކިލެގެ ރައްކާވެއްޖެ. އޭގެ ފަހުގަ މީހުން ކުރެ އެއްސެވި. މިހެން އެއްސެވީމަ އެމީހުން ދެންނެވި މީދޫ ކިލެގެ ވެލިވަރަށް ހިނގައްޖެ. ވެލިވަރަކީ މީދޫގެ ދެކުނުން ޖެހިގެން އޮންނަ ރަށެކޭ. އެވާހަކަ އައްސަވައިގެން ވެލިވަރަށް އުތީމު ބަންޑާރަ ވަޑައިގަންނަވާއިރު އެރަށުން ފިލައިގެން މީދުއަށް އަންނަނީ. މީދުއަށް ވަޑައިގަންނަވާއިރު ވެލިވަރަށް ދަނީ. މިހެން ދެރަށުން ދެރަށަށް ވަޑައިގެން ވަޑައިގެން ހުންނަވަނިކޮށް ދެރޭ ދެދުވާލަށް ރޭ ވިރޭގަ ވެލިވަރުގައި އިން މުސްކުޅި ދައިތައަކު އެބަ ދަންނަވައޭ. މަނިއްޕުޅާ ރެޔާ ދުވާލު މާ އަވަސް އަވަހަށް ކީއްކުރާންތޯ ތި ވަޑައިގަންނަވަނީ؟ އުތީމު ބަންޑާރަ ވިދާޅުވި ބަސްފުޅެއް އިއްވެވިއޭ. މީދޫ ކިލެގެ ހޯއްދަވާށޭ މި ވަޑައިގަންނަވަނީ. މި ދައިތަ ދެންނެވި މަނިއްޕުޅާ ތިޔަހެން ވަޑައިގެންނެވި ކަމަކު މީދޫ ކިލެގެ ފެނިވަޑައެއް ނުގަންނަވާނެ. މަނިއްޕުޅު ވަޑައިގެންނެވިކަން ގަސްތު ކުރައްވާ ވަލުތެރެއިން ހަތަރުފައިޖެހި ގޮނޑިއެއްގައި މީދޫ ކިލެގެ ނިދަނީ. މަނިއްޕުޅު މީދުއަށް ވަޑައިގަންނަވާ އަތިރީގައި އިންނަވާށޭ. މީދޫ ކިލެގެ ނިދާ ނިދިހަރުވީމާ ތިމަންދައިތަ ލޯނާއްޓޭގެ ލޮލުން މީދުއަށް ހުޅުއަޅާނަމޭ. ހުޅުއެޅީމާ ވަޑައިގަންނަވަން އިހަށް މީދުއަށް ވަޑައިގަންނަވާށޭ. ދެން އުތީމު ބަންޑާރަ މީދުއަށް ވަޑައިގެންނެވީމާ މީދޫ ކިލެގެ ވެލިވަރަށް އަތުވެއްޖެ. މީދޫ ކިލެގެ ވެލިވަރަށް އެރުމަށް ފަހުގަ މިދައިތަ މީދޫ ކިލެގެ ފަސްފަހަތުން ބޯކޮޅު ބަލައިގެން އެއްވާގަނޑު ކާރިން އަނެއްވާގަނޑު ކާރިން މިދައިތަ ހިނގައޭ. ދެން މީދޫ ކިލެގެ އެރޭގެ މެންދަންވީމާ އުތީމު ބަންޑާރަ ވަޑައި ނުގަތްކަން ގަސްތުކޮށް ވަލުތެރޭ ވަދެ އެއްކަލަ ހަތަރުފައިޖެހި ދިގުގޮނޑީގަ ނިދަން އޮށޯވެއްޖެ. އެދައިތަ ވާގަނޑު ކާރިގަ ހިނގާލަ ހިނގާލަ ހުއްޓާ މީދޫ ކިލެގެ ނިދާ ނިދިނޭވާގެ އަޑު އަހާ މިދައިތަ ދުވެފަ އަތިރިއަށް ނިކުމެ ލޯނާއްޓޭގެ ލޮލުން މީދުއަށް ހުޅުއެޅިއޭ. ހުޅުއެޅިތަން ދެކިވަޑައިގަންނަވާ އުތީމު ބަންޑާރަ ވެލިވަރަށް ވަޑައިގަންނަވާ އެއްސެވި ދައިތައޭ މީދޫ ކިލެގެ ކޮބާހޭ؟ މިދައިތަ ދެންނެވިއޭ މިއޮތް ފެންނަ މަގުން ވަޑައިގަންނަވާށޭ. އުތީމު ބަންޑާރަ ވިދާޅުވިއޭ ދައިތައޭ މިރޭ މީ ތިޔަހެންނަކުން އެއްރެއެއް ނޫނޭ. ދައިތަ ކުރިން މަގު ދައްކަން ހިނގާށޭ. މިދައިތަ މިހެން ގޮސް މީދޫ ކިލެގެ ދެއްކީމާ އުތީމު ބަންޑާރަ ވަޑައިގެން މީދޫ ކިލެގެ ނިދާ ހޯވާ ނަންގަވާ ހިއްކޮޅުމަތީގަ ޖެހިވަޑައިގެންނެވިއޭ. މީނާ މިތާނގަ ބަހައްޓަވާ ވަޑައިގެންފިނަމަ އަނެއްކާވެސް މިކަހަލަ ސަކަރާތެއް ގަންނާނެ. އެހެންވިޔާ މީނާ ގޮވައިގެންނެއް ވަޑައެއްނުވާނެ. އެހެންވިޔާ އެހެން ހިއްތަވާ ނިކުމެވަޑައިގެންނެވި ވަގުތުގަ ރާއްޖޭގެ ރަށްރަށް ބައްލަވާފައި ވަޑައިގަންނަވާނެ. އެ ވަޑައިގަންނަވާ އިރުގަވެސް މީނާ ގޮވައިގެންނެއް އުޅުއްވާނެ. އެހެން ހިއްކޮޅުމަތީ ޖެހިވަޑައިގަންނަވާ އެއްބަފާ ދައިތާ ކަމަނާޔާ މީދޫ ކިލެގެޔާ ގޮވައިގެންނޭ ދެބޭން އޮޑިކޮޅަށް ލައިގެން ފުރާވަޑައިގެންނެވި. ފުރާވަޑައިގެން ވަޑައިގަންނަވާއިރުގަ އެއްބަފާ ދައިތާ ކަމަނާ ވަޑައިގެން ވަނީ ގެދޮރުގައި. މީދޫ ކިލެގެޔަށް ވެވުނު ދެރަކަމާ މެދުގަ މީހަކާ ހަތަރުކަޅި ހަމަކޮށް ވާހަކަ ދައްކާ ނުކެރިގެން އޮޑީގެ ގެދޮރަށް ވަދެ ދަށްފަރާތުގަ ދެހަކުލުކޮޅުގަ ދެއުޅަނބޮށި ވިއްދަވައިގެން އުދަރެހާ ދިމާއަށް އެނބުރިވަޑައިގެން އިންނަވަނީ. ދެން މީގެ ފަހުގަ އެއްފަހަރެއްގަ ދަނޑޭލު ފެންފިލާގަ ހުރެފަ އެނބުރި ބެލިއިރުގަ މީދޫ ކިލެގެ އުދަރެހާ ދިމާއަށް އެނބުރި ދެހަކުލުކޮޅުގަ ދެއުޅަނބޮށި ވިއްދައިގެން ދެއަތްތިލަ ދަތްދޮޅިގަ ވިއްދާ އިންދާ ދެކިފަ ދަނޑޭލު އިސްޖަހާ ޖަހާލައި މަޑުމަޑުން ކަހަލަ ގޮތަކަށް ހިނގާފަ ގޮސް ޙަސަން ކިލެގެފާނު ކަންފަތްޕުޅު ކާރީގަ މަޑުމަޑުން އެއްޗެއް ކިޔާފަ އައިސް ދަނޑޭލު ފެންފިލިއަށް އަރައްޖެ. ދެން ޙަސަން ކިލެގެފާނު ވަޑައިގަންނަވާ ވިދާޅުވި ބޭބޭފުޅާވޭ، ގެދޮރަށް ވަޑައިގަންނަވާށޭ. އެހެން ވިދާޅުވެ ހުންގާނުގަ ހިއްޕެވީމާ އުތީމު ބަންޑާރަ ގެދޮރަށް ވެދެވަޑައިގެންނެވި. ދެން ހުންގާނުގަ ހުންނެވީ ޙަސަން ކިލެގެފާނެ. ދެން ކަޅުއޮށް ފުންމިޔާގެން ވަޑައިގަންނަވާ ވެލިވަރަށް ދޫކުރެއްވި. ދޫކުރައްވާ އެއްކަލަ ލޯނާރިން ހުޅުއަޅައިދިން ދައިތާ ގާތުގަ ވިދާޅުވި ދެބޭންގެ ރަސްކަމުގަ ދައިތާގެ ދަރިދަރި މިރިމިއްޔަށް ދައިތާ މުހުތާޖީ ކޮންކަމެއްހޭ؟ މިދައިތާ ދެންނެވީ ދައިތާގެ ދަރިދަރި މިރިމިއްޔަށް ދާންދެން ގޮނިފަރުގެ ބޮލިހިލާ އަމުރުފުޅު ދެއްވާށޭ. އެދައިތާގެ ފަތްކޮޅެއް ލިޔެދެއްވާ ފަތްކޮޅުގަ ސިއްކަ ޖެއްސެވި. އަދި އެ ފަތްކޮޅުގަ ވެލިވަރުގެ ފަޅުގަ އޮތް ހުރާގަނޑެއް ވެސް ދެއްވި. ދެން ވަޑައިގެންނެވީ މީދުއަށޭ. މީދުއަށް ވަޑައިގަންނަވާ މީދޫގެ މުސްކުޅިބޭ ގާތުގަ ވިދާޅުވި ދެބޭންގެ ރަސްކަމުގަ ބޭބެ ކޮންކަމެއް މުހުތާޖުހޭ؟ އެބޭ ދެންނެވީ މަނިއްޕުޅާ ދުނިޔެ އުޅެ މުސްކުޅިވެއްޖެ، އަޅުގަނޑުގެ ދަރިކޮޅަށް ކާނެ ހިންނަގަނޑެއް ދެއްވާށޭ. އެބެއަށް ހިންނައެއް ދެއްވި. ދެން ޖަގަޑާ ޙަސަންބޭ ކުރެ އެއްސެވި ބޭބެ ބޭނުމީ ކޮންކަމެއް؟ މިބޭވެސް ދެންނެވީ ހިންނައެއްގެ ވާހަކައެއް. މިބެއަށްވެސް ހިންނައެއް ދެއްވި. ދެން އޮޑިކޮޅާއިގެން ފުރާވަޑައިގެން ފެންނަ ކޮންމެ ރަށަކަށް ލަފާ މި އަރުއްވާ ކޮންމެ ރަށެއްގެ ބަޔަކު ވަނީ މި ދެބޭފުޅުންގެ ފަހަތްޕުޅުގައި. މިހެން ވަޑައިގަންނަވާ ދޫކުރެއްވީ ހައްދުންމަތީ ގަމަށޭ. ވަޑައިގެން ޙަސަން ކިލެގެފާނު ވިދާޅުވިއޭ ދަނޑޭލާވޭ، ކަނޑުމަތީގަ ފެން ނުވަރާތާ ލައްކަ ދުވަސް ވެއްޖެ. ފެންވަރާލަން ދަމާ އަންނާށޭ. މުޙައްމަދު ތަކުރުފާނު ވިދާޅުވިއޭ ކޮއިފުޅާ ޙަސަނާ މިއޮތީ ހައްދުންމަތީގައޭ. މިރަށު މީހުންނަށް ނަވަނަވަ ތެލަށް ނުކިޔާތި އިނގޭ. އާދޭހޭ ވިދާޅުވެ ދަނޑޭލު ގޮވައިގެން ޙަސަން ތަކުރުފާނު ވަޑައިގަންނެވިއިރު މާބޮޑު ހިޔާގަނޑެއްގަ މާ ވަރުގަދަ ދެމީހަކު ދެގަނޑު ފަން ވިންނަން ތިއްބާ ދެކެވަޑައިގެންނެވި. އެތާ އޮތް ފެންގަނޑަކަށް ޙަސަން ކިލެގެފާނު އެރިވަޑައިގަންނަވާ ނާނާވަޅު ފިއްލަވައިގެން އަރާވަޑައިގަތުމަށްފަހުގަ ދަނޑޭލުވެސް އެރީމާ އޭގެ ދެކަލުން އެއްކަލަ މީހުން ފަން ވިންނަން ތިބި ހިޔަލަށް ހުއްޓިވަޑައިގެންފަ ޙަސަން ކިލެގެފާނު ވިދާޅުވި އޭ ކަލޭމެންނޭވެ. ގައިގަ ލާނެ ތެޔޮފަލެއް ދޭށޭ. މިހެން ވިދާޅުވުމުން އެއްކަލަ ފަންގި ވިންނަން ތިބި މީހުން ފުންމައިގެން ތެދުވެ ދެމީހުން ކުރިމަތީ ހުއްޓިފަ ދެމީހުންގެ ވާތު އިނގިލިތައް ނޭފަތު ކުރީގަ ޖެހޭ ހިސާބަށް ކާރިކޮށްފަ މީގެ ދެކަލުންނާ ދިމާއަށް ބުނެފި ކަލޭމެން މިތާ ކާށިފައްޗެއް ބާއްވާފައޭ ދިޔައީ. ފެންވަރައިގެން އަންނައިރަށް ތެޔޮ ހާނާފަ ބަހައްޓާ. މިހެން ކިޔާ ޒުވާބު ކުރަން ފެށީމާ ޙަސަން ތަކުރުފާނު މީނާ ގައިގަ ހިފައިގެންނެވި. އަނެކަކުވެސް ބަލާކަށް ނުހުރެ ޙަސަން ތަކުރުފާނު ގައިކޮޅުގަ ހިފައިގެންނެވި. ދަނޑޭލު ދުވެ ގޮސް މުޙައްމަދު ތަކުރުފާނަށް ނަންގަތޭ. ދެން މުޙައްމަދު ތަކުރުފާނު ވަޑައިގެން ބެއްލިއިރުގަ މީ ފަތަން އިސްލާމް ނުވެފަ ތިބި ދެ ބަދަވީންނޭ. އޭގެ ތިން މީހުން ދުރުކޮށްފަ އިސްލާމްވާން އެންގީމަ އެމީހުން އިސްލާމެއް ނުވި. ދެން އޭގެ ދެ ބަދަވީން މަރުއްވާ ރަށްބައްލަވާ ހައްދަވާ އެރަށުން ފުރުވި. ދެން ރަށްރަށަށް ލަފަމުން ބައްލަވަމުން ވަޑައިގަންނަވާ ހުވަދޫ ވާދޫއަށޭ ދޫކުރެއްވި. ދެން ފައިބަވަޑައިގަންނަވާ ވާދޫ ކަންވެރި ކަލޭގެ ދޮރުމަތީގަ ހުރި ހިރިގާ ވަޅެއް ދެކިލައްވާ ޙަސަން ކިލެގެފާނު ރަނގަޅަށް ބެއްލެވިއިރު ތިން ގަލުން ތިންބުރި ވަޅު ހަދާފައޭ. ތިންބުރި ގަލުގެ އެތެރެކޮޅެއް ހަދާފަ ހުރި ވަޅެކޭ. ޙަސަން ކަލޭގެފާނު ވިދާޅުވި ބޭބޭފުޅާ އުތީމު އާގަނޑުވަރު ދޮރުކޮޅު މަތީގަ ބަހައްޓަން ރަނގަޅު ވަޅެކޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ މީހެއްގެ އެއްޗެކޭ ދީފިއްޔާ ވަރަށް ވެސް ރަނގަޅޭ. މިހެން ވިދާޅުވާއިރަށް އެބޭ ފަހަތުގަ ހުރެފާ ދަންނަވައިފިއޭ ތިބޭފުޅުންނަށް ގެންދެވެންޏާ ގެންދަވާށޭ ދީފީމޭ. ދެން މުޙައްމަދު ތަކުރުފާނު ވިދާޅުވި އެހެންވިއްޔާ ތިންބުރި ކޮނެގެން އޮޑިއެއްލާށޭ. ދެން ދެބޭފުޅުން ވަޑައިގަތީ ރަށްބައްލަވާށޭ. އަނެއް ތިން ކަލުން ވަޅުބުރި ކޮނެގެން އޮޑިއެއްލާ މި ދެބޭން ވަޑައިގެން އޮޑިޔާ ފުރުވިއޭ. ދެން މިބޭ ވަލަށް ވަދެ ދަނޑިއެއް ކަނޑައިގެން ނިކުމެ ދެކޮޅު ބިމަށް ޖަހާ މީގަ ރޯނު އެލުވާ މަންތިރެއް ހެދިއޭ. އޮޑިކޮޅާ ވަޑައިގަންނަވަނިކޮށް ދެކުނު ކާލިން އުތުރު ކާލިއަށް ވިލާ ރޮއްޖެ ދަމާލާފަ ދެދަނޑި ފައްލީ ވިލާގަނޑެއް ހަދާ މީގެ ދެބޭން ވިއްސާރައިގަ ޖެހި ދެވޭ ނުދެވޭ ތަނެއް ނޭނގި އޮޑިޔާގެން ދަނިއްޔޭ. އެއްވެސް ރޯޅިއެއް އޮޑިޔަކަށް ނާރާ ރޯޅި ދަނީ ދެފަރާތުންނޭ. ދެން ވަޑައިގެން ވާދުއަށް ލަފާ އެއްބުރި ބަލާލާ އެކަލޭގެ މަންތަރު ރޫޅާލި އުޑުމަތި ސާފުވެ ކުރުވަލި ނާއްޓަކަށް ވެއްޖެ. މިގޮތަށް ތިން ފަހަރު ފުރައިގެން އެންމެ ފަހު ފަހަރު އެއްބުރި ހިފައިގެން ދިހަރޭ ދިހަދުވާލު ދަތުރުކޮށް އެންމެ ފަހުން ޙަސަން ތަކުރުފާނު ވިދާޅުވި ބޭބޭވެ މި ވަޅުބުރި ހިފައިގެން ދަތުރު ނުވެވުނީ އެއްލާލަމާތޯއޭ. މުޙައްމަދު ތަކުރުފާނު ވިދާޅުވީ މީ ހުވަދޫ ކަނޑޭ. ދެބޭނަށް ލިބެން އިރާދާގަ ހުރި އެއްޗެއް ވިއްޔާ ދެބޭނަށް ލިބޭނެ ދޫކޮށްލާށޭ. ދެން ހުވަދޫ ކަނޑަށް ދޫކޮށްލަވާ ވަޑައިގެންނެވިއޭ. ދެން މިގޮތަށް 15 ރޭ 15 ދުވާލު ދަތުރު ކުރައްވާ ޙަސަން ކަލޭގެފާނު ވިދާޅުވި ބޭބޭފުޅާއޭ. ބޭބޭފުޅުގެ ތިޔަ މާތް ދޫފުޅުން ނިކަން ނަދުރުފުޅެއް ވިދާޅުވެ ބައްލަވާށޭ. ދެން ވިދާޅުވީ މާތްރަސްކަލާނގެ އަމުރާ އިރާދަ ކުރައްވާނެ ހިކިފަސްތަނެއްގަ ފައިންޕުޅު ޖެހުނިއްޔާ މިސްކިތެއް ބިނާ ކުރައްވާނަމޭ. ފެންގަނޑެއް ކޮންނަވާނަމޭ. ކަޅުއޮށްފުންމިއަށް ދިދައެއް ދެއްވާނަމޭ. މިހެން ވިދާޅުވީ ދިއްތުނޑިއަށް ކަޅުއޮށްފުންމި ސަލާމަތްކޮށްފިއޭ. ދެން އަރާވަޑައިގަތީ ކޮޅުފުއްޓަށޭ. އަރާވަޑައިގަންނަވާ މިސްކިތަކަށް ބެހެއްޓެވި އަށިގެއެކޭ. އަށިގެ ކާރީގަ ފެންގަނޑެއް ކޮންނެވިއޭ. ކަޅުއޮށްފުންމިއަށް ދިދަ ދެއްވި އަދި ކަޅުއޮށްފުންމީގެ ފޭސްތާށި މިސްކިތް މަތީގަ ބޭއްވިއޭ. އެސްތެރެފުޅުގައާއި ފޭލިކޮޅާ ކަނޑިކޮޅުވެސް އެ މިސްކިތުގަ ބޭއްވެވި. ޙަސަން ކަލޭގެފާނާ ދާތާ ކަމަނާ އަރާވަޑައިގެންނެވީ ވާރިޔާ ފުއްޓަށޭ. އޭގެ ދެބޭން އެރަށުގަ މިސްކިތެއް ބިނާ ކުރެއްވި. އެ މިސްކިތުގަވެސް ކަޅުއޮށްފުންމީގެ އެއްޗެއް ބެހެއްޓި ކަމުގަ މީހުން ބުނޭ. ދެން މިސްކިތަށް ބަހައްޓަވާ އޭގެ ދެބޭފުޅުން އޮޑިއޮޑި މަތިންނޭ މާލެ އައީ. މުޙައްމަދު ތަކުރުފާނާ ޢަލީ ޙާޖީއާ ޙަސަން ޙާޖީއާ މީގެ ތިން ކަލުންވެސް މާލެ ވަޑައިގަންނަވައްތޭ. މާލެ ވަޑައިގެން ތިއްބަވާ ތިން ހަތަރު ދުވަހަށްފަހުގަ އުތީމު ރައްޔިތުން މާލެ އައިސް ބަންޑާރައިންގެ ފައިންޕުޅު ދެކެން ވަން ދުވަހުގަ ބަންޑާރައިން ވިދާޅުވީ އުތީމު ރައްޔިތުން ކޮން ދަތުރެއްހޭ؟ ރަށުގެ ވާހަކައެއް ދަންނަވަން އައްޔޭ. ބަންޑާރައިން ވިދާޅުވީ ކޮން ވާހަކައެއްހޭ؟ ރައްޔިތުން ދެންނެވީ އެވެނި މަހު މިވެނި ދުވަހު އުތީމަށް ވަޅެއްގެ އެއްބުރި ލައްވެފަ އެބައޮތޭ. އެހެންވެ އެވާހަކައޭ. ދެން ދެބޭން އުތީމަށް ވަޑައިގެން އާގަނޑުވަރު ދޮށުގައި ވަޅުބުރި ބަހައްޓަވާފަ މަތި ހެއްދެވި. ދެން މާލެ ވަޑައިގަންނަވާ މީދޫ ކިލެގެ ދަރިކަމަނާ ކޮއިލުން ބޭރުކުރެއްވި. ކޮއިލަކުން އެކަންޏަކު ނޫނޭ ރަށުން ވެސް ފޮނުވާލެއްވި. ދެން މިހެން ރަސްކަމުގަ ތިއްބަވާ އިރުގަ ކަލާފާނު ރަސްކަމުގެ އަމުރު މައުރޫފަށް ނެރުއްވާ އިސްތަށިފުޅަށް ކުޑަކޮޅެއް ނެންގެވި. ދެން ކަލާފާނޭ ހުދުހެން ހެއްދެވި. މިހެން ހުންނަވާ މީހާ ކައިވެނި ބައްލަވައިތޭ އެއީ މީދޫ ކަނބާއޭ ކިޔާ މީހެކޭ. އެޒަމާނުގަ މާލޭގަ އިންނެވި އެންމެ މަޝްހޫރު ކުއްޖާއޭ. ދެން ކައިވެނި ރޭގަ އަނެއްރޭ އެކަމަނާ ގެޔަށް ވަޑައިގަތޭ. ދެން އެކަމަނާ ފެންތަށިކޮޅެއް ގެންނަވަން ވަޑައިގެންނެވި ވަގުތުގަ ކަލާފާނު މިހާރު މާފަންނު ދޮރުހަރި އެހެރަ ތާނގަ ހުންނަވާ ރާވަރެއް ފެއްޓެވި. އެ ރާވަރު އައްސަވާ ބަންޑާރައިން ނިކުމެންނެވި. ފެންފޮދެއް ވެސް ނުހިއްޕަވާ އެގެޔަށް ވަޑައެއް ވެސް ނުގަނޭ. އެކަމަނާއެއް ވެސް ކޮއިލަކަށް ނުގެންނަވޭ. މުޙައްމަދު ތަކުރުފާނު ރަސްކަމުގަ ހުންނެވި އަހަރާ އެއްމަހާ 28 ދުވަހުއޭ. އަވަހާރަވީ ރޯދަމަހު މުލަރޯދަ ދުވަހުއޭ. ދެން ކަލާފާނު ރަސްކަމަށް އިސްކޮށް އުތީމު ބަންޑާރައިން ވަޅުފުޅުލައިފި. ވަޅުލީ ބިހިރޯދަ ކަމަނާ މިސްކިތުގައޭ. ރަސްކަން ބަލަހައްޓަވަނީ ޙަސަން ކިލެގެފާނޭ. ޙަސަން ކިލެގެފާނު ހުންނެވީ 7 އަހަރާ 4 މަހާ 14 ދުވަހުއޭ. އެދުވަހަކީ މުޙައްރަމް މަހު 14 ދުވަހޭ. ޙަސަން ކިލެގެފާނު ވަޅުފުޅުލީ މުޙައްމަދު ތަކުރުފާނާ އެއްބިސްތާނުގައޭ. ދެން ހުރީ ދަންޑެހޭ. ދަންޑެހޭލު ރަނަހަމާތް ތަކުރުފާނު ރަސްކަން ހިންގާދިނީ 4 އަހަރާ 9 މަސް ދުވަހޭ. ރަނަހަމާތް ތަކުރުފާނު ޒިޔާރަތެއް ނާރުވޭ. ދެން ހުންނެވީ ޢަލީ ޙާޖީއޭ. އޭނާ ހުންނެވީ 3 އަހަރާ 7 މަސް ދުވަހޭ. ދެން ހުންނެވީ ޙަސަން ޙާޖީއޭ. އޭނާ ހުންނެވީ 2 އަހަރާ 6 މަސް ދުވަހުއޭ. ދެން ދެބައި ލަސްކަރެއް އެއްކުރައްވާ ފާމުލަދޭރި ތަކުރުފާނު ހިނަވާ ކަފުންކޮށް ސަންދޯއް އަޅުއްވާ ޢަލީ ޙާޖީ ދޮށިމޭނާ ތަކުރުފާނާ އެއްބިސްތާނުގަ ވަޅުލާ ޒިޔާރަތް އަރުވާ ހެޔޮކަންތައް ކުރެއްވި. އުތީމު ބަންޑާރައިން އަވަހާރަވީމާ ކަލާފާނު މައްޗަށް ރަސްކަން ހިންގާދޭން އޭގެ ހަތަރު ކަލުން ތިއްބެވީ އޭކު 17 އަހަރާ 2 މަހާ 14 ދުވަހުއޭ. ދެން މިހިސާބުން އުތީމު ބަންޑާރައިންގެ ވާހަކަ ބުރާރު މުޙައްމަދު ކީގޮތަށް ދަންނަވާ ނިމުނީއޭ.